FM 104.5 เมกะเฮิรตซ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในห้องนอน มาเถิงในสุดในมุ้ง มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงกู้ตี้กู้ตางตี้ต้านตังหลายได้เปิดวิทยุฮับฟัง มาเถิงวัดเถิงวา ตี้พระสงฆ์พระเจ้าตี้เคารพนับถือ ได้ถ่ายทอดความฮู้เกี่ยวกับธรรมะหื้อแก่ป้อออกแม่ออก ขำบ้านขำจอง มาแล้ว วันนี้มาปะมาปบต้านสาธุชนมาเถิงแล้ว และบ้านใด ก๋ำนันผู้ใหญ่บ้านก็ดี อบต. ก็ดี วัดก็ดี ตี้ได้ถ่ายทอดวิทยุออกเสียงต๋ามสาย กรุณาญาติโยมแป๋งใจ๋กว้างๆ หน่อยเน่อ สำหรับผู้ตี้บ่ชอบฟังธรรมะเต้าใด สำหรับผู้ตี้ฟังธรรมะ ก็ขออนุโมทนาหื้อบุญก๊ำบุญจูเน่อ ตั๋วบ่ฟัง เมียก็จะฟัง ตั๋วบ่ฟัง ผัวก็จะฟัง ตั๋วเองบ่ชอบ ลูกก็จะชอบ เพราะว่าบ้านเฮามีหลายคน เป๋นตี้น่ายินดีปรีดากับต้านสาธุชนตังหลาย จะเข้าหาธรรมะ เข้าหากำบ่าเก่าโบราณ ตี้มีผู้ตี้มีใจ๋บุญ อดสา พยายามโทรศัพท์มาหาตุ๊ลุง ใค่หื้อตุ๊ลุงแป๋กำว่า กะหลกไม้หนุ่ม กะหลกไม้หนุ่ม หื้อต้านตังหลายฟัง ตุ๊ลุงก็ก้าหาได้ยินมานี้ กำนี้ แต่ตี้อื่นเปิ้นว่ากั๋นเมินแล้ว คนฟังหลายคนบ่เกยได้ยินกำเตื้อ กะหลกไม้หนุ่ม กำว่ากะหลกนี้ คนไทยว่าเกาะ กำว่าเกาะนี่ก็คือกะหลก เปิ้นจะเอาไม้มาเป๋นป้อง แล้วก็เอามาเจาะเป๋นฮู หื้อมันยาวๆ เหียหน้อย แล้วก็เอาค้อนเข้าตี๋ เมื่อมีก๋านมีงานอย่างงัวหายควายหาย แก่บ้านก๋ำนันจะประชุม เปิ้นตี๋กะหลก มันจะได้ยินเสียงปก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  ถ้าได้ยินเสียงเจื้ออี้แล้ว จาวบ้านก็จะฮู้แล้วว่างัวหาย ควายหาย ขอหื้อไปจ้วยกั๋น หรือบ่อย่างอั้น ล่ามจะไปป่าวเหียก่อน ว่าวันนี้ป้อหลวงจะประชุมเน่อ ป้อหลวงจะประชุมเน่อ เอา พอป่าวเสร็จแล้วเถิงเวลา ป้อหลวงเปิ้นจะตี๋กะหลก ดังปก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  แสดงว่าเถิงเวลาแล้ว ตี้จะประชุมแล้ว ถ้าบ่อย่างอั้น น้ำท่วมบ้าน หื้อระวัง เก็บของมีก้าขึ้นหอขึ้นเฮือนเหีย เปิ้นจะตี๋กะหลกว่าน้ำมาแล้วเน่อ ป่าวประกาศตี๋กะหลก ดังปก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  ก่อนบ่อย่างอั้น ก็ตุ๊เจ้ามาบิณฑบาตมาเจ๊า หัวหน้ามื้อ อันนี้เปิ้นเอามื้อกั๋น เปลี่ยนกั๋น ตุ๊เจ้าจะไปหนนี้ 10 หลังคาเฮือน หัวหน้ามื้อ หัวหน้ามื้อก็จะตี๋กะหลก ปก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  จะฮู้เรื่องกั๋นแล้ว แล้วส่วนมากไม้ตี้เปิ้นเอาแป๋งกะหลกนั้น จะเป๋นไม้ซาง เพราะมันใหญ่ เอาไม้ตี้แก่ๆ หน้อย เอามาแป๋งกะหลก ในสมัยโบร่ำโบราณ ผู้ใดแป๋งจ้างเปิ้นจะแป๋ง เอาน้ำเข้าใส่ เจาะเตื้อน้อยเตื้อน้อย ตี๋กอย ถ้ามันดังดีก็ใจ๊ได้ละ ตี้ตุ๊ลุงว่าตะกี้ เปิ้นโทรศัพท์มาว่ากะหลกไม้หนุ่ม คือหมายความว่ากะหลกนี้เป๋นเครื่องป่าวเตื๋อนหื้อคนได้ฮู้ มีเสียงดัง บ่มีเครื่องกระจายเสียงเจื้อบ่าเดี่ยว บ่มีก๊อง ก๊องหาเขียมหายาก บ่นักเหมือนบ่าเดี่ยว ใจ๊กะหลกเอาป่าวเตื๋อน หื้อจาวบ้านได้ตื่นตั๋ว นึ่ง ประชุมก็ตี๋กะหลก สอง งัวหายควายหายก็ตี๋ตะหลก สาม ตุ๊ เจ้ามากุมข้าวเมื่อเจ๊า ก็ตี๋กลก มันมีเสียงดัง แล้วคนตังหลายก็จะได้ฮู้ บ่ใจ้ตี๋พร่ำเพรื่อ ถ้าคนใดจะแป๋งกลกนี่ เปิ้นไปเซาะไม้แก่ๆ เก๊าไม้ซาง เก๊าไม้สีสุก เปิ้นเอามาแป๋ง เสียงมันจะดังแน่น เสียงมันบ่ดังหลวม ตี้ว่ากลกไม้หนุ่มนั้น คือว่าเอาไม้ตี้มันหนุ่มๆ หรือเอาตังป๋ายไม้มาแป๋งกลก มันดังบ่ม่วน มันดังบ่ไพเราะ มันดังบ่แน่น ข้อนี้อุปมาฉันใด เปิ้นเปรียบเทียบว่า ก๋านเลือกคนมาเป๋นแก่ มาเป๋นแคว่น มาเป๋น อบต. มาเป๋นหัวหน้าคน เปิ้นจะเลือกเอาคนแก่ๆ กำว่าแก่นี้คือเจื้อใด บ่ใจ้ว่าเอาคนแก่คนเฒ่า เปิ้นเอาคนแก่ตี้มีอายุ ปอจะฮู้ตังหน้าตังหลัง อันใดดีอันใดชั่ว ตี้เปิ้นว่าคนจะแก่แก่ความฮู้ยืนอยู่นาน หรือบ่เจื้ออั้น เอาคนตี้มีความฮู้ แก่ความฮู้ ฮู้ว่าอันใดเป๋นอันใด อันนี้ตี้นำมาเสนอนี้ เปิ้นถามตุ๊ลุงว่ากลกไม้หนุ่มหมายความว่าจาใด ต่อไปนี้ถ้าใผจะเลือกใผเป๋นแก่ ใผเป๋นแคว่น เลือกใผเป๋นผู้แทน เลือกใผเป๋น สว. เลือกใผเป๋นนายก หื้อผ่อเอาคนตี้แก่ๆ แก่ความฮู้ มีความฮู้ กึ๊ดหน้ากึ๊ดหลัง อันคนหนุ่มความฮู้บ่นัก อายุบ่นัก พยายามหื้อเลียกเฟ้น อย่าไปทำเป๋นตี้ว่าพวกมากลากไป เอาปี้เอาน้องนักว่า เอาหมู่บ้านนักว่า ก็ได้เป๋นแก่ได้เป๋นแคว่น มันเป๋นก๋านเสียเวลา เป๋นครั้งนึ่ง มันจะเป๋น 4 ปี๋ 5 ปี๋ปู้นแล้ว มันถ่วงเวลาอยู่หั้น เหมือนกับเฮาเอาต้นไม้ไปปลูก เอาต้นไม้ตี้มันบ่ออกดอกออกผล เสียเวลาตี้ดิน เสียเวลาปุ๋ย ฮ่มก็บ่ฮ่ม หน่วยก็บ่ดี หรือบ่มีหน่วยบ่มีผล อันนี้เปิ้นหื้อตุ๊ลุงอธิบาย ตุ๊ลุงก็อธิบายอย่างเนี้ย กะลกไม้หนุ่ม คือเอาไม้หนุ่มมาเป๋นหัวหน้าคน เอาคนหนุ่ม เอาคนอ่อนความฮู้ เอาคนอ่อนอายุมาเป๋นหัวหน้าคน มันจะตัดสินใจ๋บ่ฮู้หน้าฮู้หลัง เอาใจ๋ตั๋วเองว่า 10 ปี๋บ่ฮู้หนาว 20 ปี๋แอ่วหาสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ ถ้าจะเลือกคนมาเป๋นหัวหน้าคนก็ต้องเลือกตี้ว่าเนี้ย 50 ปี๋เนี้ย สาวน้อยด่าบ่เจ็บใจ๋ เพราะว่าฮู้หน้าฮู้หลัง ฮู้อันใดเป๋นอันใด จะยกใผเป๋นหัวหน้าคน จะไปก้าเอาอายุอย่างเดียว จะไปก้าเอาหมู่มากลากไปอย่างเดียว หื้อนึกเถิงคุณสมบัติเหียก่อน เขามีคุณสมบัติ มีความฮู้เต้าใด เออ เอาคนอย่างอั้น มันฮู้หน้าฮู้หลัง อย่างตึงวันตึงวันเนี้ย เฮาเขียมตุ๊เจ้า ไปได้ตุ๊เจ้ามาเป๋นเจ้าอาวาส มาเป๋นตุ๊หลวง อายุนักแต๊ บ่มีความฮู้ ก็ทำหื้อเสียเวล่ำเวลา บ่ได้พัฒนาวัดวาไปเถิงไหน บ่มีความฮู้ สั่งสอนพระน้อยขะโยมก็บ่ได้ เวลานี้ป้อออกแม่ออก ตุ๊เจ้าเฮาตังหลาย เป๋นผู้มีความฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน จบปริญญาตรี ปริญญาโทกั๋นจ๋ำนวนมาก แล้วก็นอกไปจากนั้น เป๋นผู้ตี้จบนักธรรมบาลีกั๋นจ๋ำนวนมาก ข อหื้อป้อออกแม่ออก ญาติกาวงศาได้ไว้ใจ๋ พระสงฆ์พระเจ้าตี้จะได้พัฒนาบ้านเมืองหื้อเจริญรุ่งเรืองต่อไป ปลุกระดมจ้วยกั๋น ตังวัดตังวาตื่นตั๋วกั๋นแล้ว ขอหื้อป้อออกแม่ออกจ้วยตื่นตั๋วกั๋น จันโยงพระพุทธศาสนา คนตี้มีนิสัยดี เป๋นคนตี้ฮู้หน้าฮู้หลัง มักจะเสงี่ยมเจียมต๋น บ่ฮึกเหิม บ่ซวก ตี้บางคนโทรศัพท์มาหาตุ๊ลุงว่า ตุ๊เจ้าซวก จะเยียะจาใดหา ก็เพราะนึ่ง บ่ใค่มีความฮู้ สอง อายุบ่นัก หุนหันพลันแล่นเกินไป ตุ๊เจ้าจึงซวกกั๋น หลายอย่างผสมประสานกั๋น เป๋นกรรมพันธุ์ก็ปอมัน ป้อแม่มันซวก ลูกก็เลยซวกตวยเปิ้น อยากจะใค่ขอฝากฝังธรรมะ หรือจริยธรรมอันเป๋นประโยชน์สำหรับคนเฮาตี้จะอยู่ฮ่วมกั๋น หื้อมีความสุขบานหวานใจ๋แถมข้อนึ่ง เปิ้นว่าลักษณะของคนเจียมตนนั้น จะมีลักษณะอย่างอี้ นึ่ง เป๋นคนอ่อนน้อม สอง มีความประพฤติเจียมตน สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำตนเช่นกับผ้าเช็ดเท้า หก ทำตนเหมือนกับโคเขาขาด เจ็ด ทำตนดุจงูพิษตี้ถอนเขี้ยวออกแล้ว แปด อ่อนโยน เก้า นุ่มนวล 10 กล่าวถ้อยคำที่สบายหู 11 ไม่ดื้อกระด้าง 10 ข้อเนี้ยเป๋นลักษณะของคนเจียมตน บ่ว่าป้อออกศรัทธา บ่ว่าพระสงฆ์พระเจ้า ถ้าอยากจะเป๋นคนดี มีคนเคารพนับถือ มีคนเคารพยำเกรง หื้อประพฤติปฏิบัติต๋ามคุณลักษณะ 11 ประก๋านนี้ แล้วตุ๊ลุงขอเมตต๋าเวลากับท่านผู้ฟังตังหลาย อธิบายคุณธรรม 10 ประก๋านนี้หื้อฟังเตื้อข้อเตื้อข้อ ต๋ามสมควรแก่กาลเวลา ข้อตี้นึ่งว่ามีใจ๋อ่อนน้อม ฟังดีๆ เน่อ มีใจ๋อ่อนน้อม จิตใจ๋คนเฮานี้ถ้ากระด้าง เปิ้นว่ากระด้างกางแข็ง บ่มีใจ๋อ่อนน้อมกับใผ ตึงวันตึงวันนี้ คนเฮานิยมวัตถุกั๋นเหลือเกิน เอาวัตถุมาเป๋นเครื่องวัดความดีของตนเอง แล้วจิตใจ๋นั้นก็เลยกระด้างกระเดื่องไป ทำหื้อคนบ่อ่อนบ่น้อม ต้านตังหลายจะสังเกตผ่อดีๆ บางทีนั้นไปไหนมาไหน ก๋ายหน้าก๋ายต๋าคนเฒ่าคนแก่ ก๋ายหน้าพระสงฆ์พระเจ้า บ่มีความเคารพยำเกรง นิสัยของคนไทย ตี้นับถือพระพุทธศาสนา แต่เจ้นปรำปรา แต่เจ้นป้ออุ๊ยแม่หม่อน ก๋ายหน้าวุ่นวุ่นวุ่น บ่ว่าคนเฒ่าคนแก่ บ่มีก๋านโค้งตั๋ว บ่มีก๋านยกมือไหว้ เพราะจิตใจ๋กระด้างกระเดื่องไปเหียแล้ว บ่อ่อนน้อม บ่อ่อนโยน บ่ได้บังคับจิตใจ๋ บ่ได้ฟังน้ำฟังธรรมจากใผ บ่ได้ยินกำฮู้กำหลวกจากคนเฒ่าคนแก่ ป้อแม่บ่เกยสั่งเกยสอน ตี้เขาด่ากั๋นว่า ไอ้ป้อแม่บ่สั่งบ่สอน เพราะว่าบ่ได้ยินกำนี้ โดยอาศัยเหตุผลดังกล่าวนี้ ธรรมะเป๋นเรื่องของทางจิตทางใจ๋ จึงใค่ขอฝากฝังต้านตังหลายตี้ฟังอยู่เวลานี้ บ่ว่าตุ๊เจ้า เจ้า บ่ว่าพระนาย เอาความอ่อนน้อมใส่จิตใส่ใจ๋ไว้เหียก่อน อ่อนน้อม บ่ใจ้ถ่อมตั๋วเต้าใด หื้อจิตใจ๋อ่อนน้อม เมื่อจิตใจ๋อ่อนน้อมแล้ว มันจะเป๋นเหตุเหตุนึ่ง ตี้ทำหื้อคนเฮานั้นเคารพยำเก๋ง เป๋นลูก ป้อแม่ก็ฮักก็แปง เป๋นลูกน้องเปิ้น เปิ้นก็ฮักก็แปง เพราะมีใจ๋อ่อนน้อม อ่อนน้อมอ่อนโยน ไม้อ่อนก๊อมก็เปื้อขูดเปื้อเหลา คือหื้อป้อ หื้อแม่ หื้อครูบาอาจ๋ารย์ เป๋นคนขูด เป๋นคนเหลาหื้อเขา หลอมหล่อหื้อเขา เป๋นคนอ่อนน้อม จะสังเกตว่าเบ็ดก่องก็ดี เบ็ดจ่อมก็ดี เปิ้นจะเหลาป๋ายหื้อมันอ่อนๆ น้อมๆ กั๋นเบ็ดแข็งนี้ ป๋าบ่ใค่กิ๋น เวลาป๋ากิ๋นมันก็จะลากออกไปเหีย ถ้าว่าป๋ายเบ็ด ป๋ายกั๋นเบ็ดนั้นมันอ่อนๆ มันจะน้อมไปน้อมมา ป๋าตั๋วใหญ่ๆ ก็ได้ ป๋าตั๋วน้อยๆ ก็ได้ ถ้ากั๋นเบ็ดแข็งมันจะบ่ได้ อุปมาฉันใด ขอหื้อพระสงฆ์พระเจ้า พระเณรเถรเจ้า มีใจ๋อ่อนน้อมคบยำแยงก่อน อันนี้จึงจะเป๋นเหตุหื้อคนตี้เสงี่ยมเจียมตั๋ว มีมารยาทตี้ดี ในตางพระพุทธศาสนา เปิ้นก็ยกย่องว่าอัตตัญญุตา หื้อฮู้จักต๋น หื้อฮู้จักตั๋วเฮาเหียก่อน ก่อนตี้จะไปฮู้จักเปิ้น เพราะบ่ได้ยิน เพราะบ่ได้ฟัง เพราะบ่มีใผหื้อข้อมูล คนเฮาจึงเป๋นคนกระด้างกระเดื่อง เป๋นคนแข็ง ปากกล้ากางแข็ง นิสัยหุนหันพลันแล่น ตุ๊ลุงมีโอกาสดี หื้อฮู้จักตั๋วเก่าว่าตั๋วเป๋นอะหยัง แล้วเฮาจะบ่ได้กระด้างกระเดื่องต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อผู้ฮู้ผู้หลวกตังหลาย เพราะมีใจ๋อ่อนน้อมแล้ว คนจะเคารพนับถือคนเดียว ดูตั๋วอย่างผู้ดีต่างๆ เปิ้นบ่สะทกสะทกสะท้าน เปิ้นบ่กระด้างกางแข็ง เพราะได้รับอบรมมา ปัจจุบันนี้เป๋นสมัยตี้นิยมเข้าของกั๋นนัก คนใดมีเงินมีคำก็ถือว่าเป๋นผู้ดี คนใดมีความฮู้ก็ถือว่าเป๋นผู้ดี ความดีผู้ดีเหล่านั้นอาจจะดูดเลือดดูดเนื้อของคนผู้บ่ดีก็มี โดยอาศัยเหตุนี้ ขอหื้อฝากฝังกำนี้ไว้ ถ้าใจ๋อ่อนน้อมแล้ว ก๋ายก็จะอ่อนไปตั๋ว ไปในตั๋ว ปากก็จะอ่อนไปในตั๋ว บ่ปากกล้ากางแข็ง ในร่างก๋ายก็จะเป๋นอ่อนน้อมอ่อนโยนเหล่านี้เป๋นต้น ข้อนี้ฝากฝังหื้อผู้ฟังตังหลายเน่อ บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าเป๋นพระนาย บ่เป๋นป้อจายแม่ญิง บ้าน สถานตี้ใดจะเป๋นป้อก๊าแม่ก๊าก็ต๋าม ถ้าปากบ่ม่วน อู้บ่ม่วน ใผบ่ใค่ไปซื้อละ อันนี้เต้าใด 5 บาท ต่อพ่องบ่ได้ เอี้ย ขายตึงอั้นเนาะ ใผมาซื้อก็ตึงอั้นนะ เตื้อเดียวนะ ใผตึงบ่ไปใก้ไปก๋าย ป้อก๊านายขายก็ต้องอ่อนน้อม เพราะว่าจิตใจ๋มันอ่อนก่อน ถ้าจิตใจ๋อ่อนแล้ว ปากก็จะอ่อน ร่างก๋ายก็จะอ่อน ถ้าใผเป๋นใค่คนเสงี่ยมเจียมต๋น มีอานิสงส์ มีคุณสมบัติมากมาย ไม้อ่อนล้อม อ่อนน้อมเปื้อขูดเปื้อเหลา อันนี้เป๋นธรรมะ ในคุณธรรมตี้ตุ๊ลุงไปอ่านไปปะเข้า ไปปบเข้าใส่ ก๋านเสงี่ยมเจียมตนนั้นประกอบด้วยมีใจ๋อ่อนน้อม เมื่อใจ๋อ่อนน้อมแล้ว ร่างก๋ายก็จะอ่อนน้อมไปตวย ปากจ๋าก็จะอ่อนน้อมไปตวย อย่างตุ๊ลุงว่า จ๊ะจ๋าคะขา ใส่คนฟังนั้น บางคนบ่เข้าใจ๋ หมู่นี้เป๋นต้น เพราะฉะนั้นขอฝากไว้เน่อ จะอู้กับใผ ถ้าเป๋นเปื้อนเป๋นฝูงนั้น คิงฮาบ่าอายใส่กั๋นก็ไปแถมอย่าง อันถ้าบ่ใจ้เปื้อนใจ้ฝูงแล้วก็ไปแถมอย่าง หื้อเลือกเอา ก๋านเสงี่ยมเจียมตนมันจะมีอานิสงส์มากมาย เฮาจะดูตั๋วอย่าง อย่างเจ้าฟ้ามหากษัตริย์ เจ้าฟ้าแผ่นดินตังหลาย ไปหาคนธรรมดา บ่ใจ้กระด้างกระเดื่อง พื้นพั่นพื้นพั่น บ่ว่าพระองค์ใด ทั้งเจ้าฟ้า ทั้งพระราชินี ทั้งเจ้าเธอลูกยาเธอ มีจิตใจ๋อ่อนน้อม เมื่อจิตใจ๋อ่อนน้อมแล้ว ร่างก๋ายก็อ่อนน้อมตวย กำปากกำคอ อู้กับคนธรรมดาก็อ่อนน้อมตวย อันนี้เป๋นนิสัยของจาวพุทธโดยตรง ตี้ได้ศึกษาเล่าเรียน ข้าราชบริพารตี้อยู่ใก้ชิดติดต่อกับบรมวงศานุวงศ์ เฮาจะหันว่ามีความอ่อนน้อมกั๋นไปในตั๋ว เคารพยำเกรงกั๋นไปในตั๋ว ไปผ่อตุ๊เจ้าพระนาย ตี้เปิ้นได้ศึกษาเล่าเรียนมา บับขนาดเป๋นเจ้าคุณ เปิ้นมีนิสัยอ่อนน้อม เฮาฟังกำอู้เปิ้น เหมือนจะกิ๋นกับข้าวได้ ตุ๊เจ้าพระนายบางองค์บ่ได้ฮับข้อมูลอันนี้ จิตใจ๋บ่อ่อนน้อม ก็เลยบ่ใค่ถูกกับจาวบ้าน เพราะว่ากำปากก็แข็ง จิตใจ๋ก็แข็ง จะจวนคนเข้าวัดเข้าวา คนก็บ่ใค่เข้าวัดเข้าวา ขอฝากข้อนี้ไว้หื้อปี้น้องข้องหิ่งตังหลาย ตี้ฟังรายก๋านธรรมะเป๋นข้อนึ่งเน่อ ใผใค่ฮู้เอากระดาษ เอาดินสอ เอาปากก๋ามาเขียนไว้เน่อ มีหลายคนได้โทรศัพท์มาหาตุ๊ลุงว่า กำอู้ของตุ๊ลุงตี้อู้มาเป๋นข้อเป๋นข้อนั้น ผมได้จดไว้หลายข้อแล้ว จะเก็บฮักษาไว้หื้อเป๋นประโยชน์ บางแห่งบางตี้เปิ้นก็เทปเอาไว้ บันทึกเสียงเอาไว้ เป๋นตี้น่าขอบคุณน่ายินดี เพราะว่าเฮาจะบ่ลืมเก่าลืมใหม่ บันทึกไว้หื้อลูกหื้อหลานได้ฟังต่อไปแถม จะได้เป๋นคนดีของสังคม ก๋านทำความดีนี้มันบ่ใจ้ทำง่ายๆ มันทำยากเหมือนกั๋น ทำความชั่วก็เหมือนกั๋น บ่ใจ้ทำได้ง่ายๆ มันง่ายสำหรับคนตี้ชั่ว ความดีก็อย่างเดียวกั๋น มันง่ายสำหรับคนตี้ตั้งใจ๋จะความดี ตี้เปิ้นว่าความดี คนดีทำได้ง่ายกว่าคนชั่ว ความชั่ว คนชั่วทำได้ง่ายกว่าความดี คนดี หมู่นี้เป๋นต้น ข้อต่อไปนั้นข้อตี้สอง มีใจ๋ความว่า มีความประพฤติเจียมตน อันนี้คือคนฮู้จักตนเอง เจียมตน เจียม เสงี่ยมเจียมตนตี้เปิ้นว่านะ เยียะหยังก็เยียะบ่หื้อมันล้น เจียมตั๋วเจียมใจ๋ตลอดเวลา เพราะว่ามีใจ๋อ่อนน้อมแล้วก็เจียมตน ผ่อแล้วมันสะสวยงดงาม ถ้ามันล้ำกั๋นไปแล้วมันบ่งามเหมือนฟุตบอล ฟุตบอลก็อย่างเดียวกั๋นนะ ถ้าล้ำหน้าไปเหียแล้ว โดนยกธงละ ธงแดงพ่อง ธงเหลืองพ่อง มันใค่ล้ำไป เตะฟุตบอลกั๋นเปื้อจะหื้อฟุตบอลเข้าโกล และบางรายนี่มาบ่เจียมตนอย่างว่านะ ใจ๊อารมณ์โขด บ่เตะฟุตบอลสักกำ ไปตี๋คนไปเหีย มันผิดตี้ผิดตางไป บ่ใจ้มาเล่นมวย เปิ้นหื้อมาเล่นฟุตบอล เพราะบ่มีใจ๋เจียมต๋น บ่มีใจ๋อ่อนน้อม ขอหื้อพยายามฮักษามารยาท มารยาทไทยนี่มี สมัยแต่ก่อนนี้มีหนังสือเล่มนึ่ง เปิ้นสอนกั๋น เรียกว่าหน้าที่พลเมืองและศีลธรรม ต่อมามีคนอำนาจวาสนา เอาไม้หนุ่มมาแป๋งกะโหลก หน้าที่พลเมืองศีลธรรมตี้สอนละอ่อนในโฮงเฮียน ถอดออกไปเหีย เอาวิชาอื่นเข้ามาแตน เป๋นวิชาตี้บ่สร้างสรรค์ ทำหื้อเดือดร้อน อันเนี้ยตี้ว่านะ เอาไม้หนุ่มมาแป๋งกะโหลก ตี๋มันบ่ดัง ดังมันบ่เหมิน มันหนุ่มล้ำไป เอาวิชาความฮู้จากต่างประเทศ แล้วเอามาสอนเมืองไทย หมู่เนี้ย เช่น วิชาเพศสัมพันธ์เนี่ย ตุ๊ลุงก็ดี คนเฒ่าคนแก่ก็ดี พระสงฆ์พระเจ้าก็ดี มาปรึกษาหารือกั๋นว่า วิชานี้บ่สมควรตี้จะนำมาสอน เพราะว่าคนเฮาตึงฮู้กั๋นอยู่ บ่ต้องว่าคนละ แม้แต่สิงสารสัตว์ก็ฮู้กั๋นอยู่ ก็ยังดื้อยังดั้นเอามาสอนหื้อละอ่อน เอาไปเอามาอย่างตี้เฮาฮู้เฮาหันกั๋นนะ ยังบ่เถิงวันบ่เถิงเวลาตี้จะผสมพันธุ์กั๋นเตื้อ เอาวิชาเนี้ย วิชาเพศสัมพันธ์เนี่ยมาสอนหื้อละอ่อน ละอ่อนมันได้ยินแล้วก็เกิดความทดลอง อยากทดลองกั๋น เหมือนเฮาต๋ำเฝ้า ต๋ำตวยก็ลองตวย มันดีแล้วก็มันบ่ดี หมู่นี้เป๋นต้น เกิดมารหัวคนขึ้นเสียงดังตึงบ้านตึงเมือง เพราะคนเฮาบ่ฮู้จักตั๋วเก่าว่า วิชานี้จะเหมาะสมกับประเทศไทยก่อ เพราะเฮามีศีลมีธรรม มีวัฒนธรรมบ่เหมือนเปิ้น คนไทยเฮาจะต้องเสงี่ยมเจียมต๋น วันนี้ได้นำมาเสนอหื้อปี้น้องตังหลายได้สองข้อก่อน ลักษณะของคนตี้เสงี่ยมเจียมต๋นนี้ได้สองข้อเหียก่อน นึ่ง มีใจ๋อ่อนน้อม มีใจ๋อ่อนน้อม สอง มีความประพฤติเจียมต๋น เอาไว้เต้าอี้ก่อน เอา จะปั๋นปอนแล้วเน่อ ยกมือขึ้นไหว้เน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้ค าเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ครับ สวัสดีครับ พบกับผมทนายสุรชัย จินวัฒน์นะครับ สถานีวิทยุพระพุทธศาสนาวัดฝายหิน FM 104.5 รายการทนายความพบประชาชนนะครับ ทางยูทูบก็วัดฝายหินนะครับ เฟซบุ๊กก็วัดฝายหินนะครับ แล้วก็แอปสมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียนนะครับ ก็เป็นรายการสดนะครับ เริ่มหนาวแล้วนะครับ เริ่มหนาวแล้ว อากาศเมื่อเช้านี้ ผมมองไม่ แล้วบนดอยอินทนนท์ก็มองไม่เห็นพระธาตุละ จะเข้าหน้าหนาวละ แต่ฝนตกเมื่อเช้า เมื่อวานก็ตกนะครับ อากาศที่บ้านผม 27 องศาละนะครับ ที่วัดฝายหินนี่ก็ประมาณน่าจะ 25 นะครับ แล้วดูแลตัวเองด้วยนะครับ เพราะว่าเดี๋ยวอากาศเปลี่ยน เป็นไข้เป็นหวัด ผมไปเดินสาย ไปแม่เสลียงนะครับ ไปสอน เป็นหลักสูตรสักษาสมาธิของสถาบันพลังจิตานุภาพที่เรือนจำแม่เสลียง 2 วัน เสร็จนั้นก็ต่อไปแม่ฮ่องสอน ไปสอนที่เสาร์อาทิตย์แม่ฮ่องสอนสาขา 114 สาขาของสถาบันพลังจิตานุภาพ หลักสูตรครูสมาธิรุ่นที่ 41 มหาโชติปัญญานะครับ อันนี้เป็น ไม่ได้สอนในเรือนจำนะ ก็ที่วัดห้วยต่อ ใกล้ๆ กับทางขึ้น ดอยอุคอนะครับ ใช่เลย พระธาตุนะครับ ขึ้นพระธาตุ อยู่ในเมืองนะครับ ก็เสร็จจันทร์อังคารไปต่อที่เรือนจำของแม่ฮ่องสอนอีก 2 วัน แล้วก็เดินทางกลับ ขาไปก็ไปทางฮอดแม่เสลียงนะครับ ทางดีนะครับ ทางไม่ขึ้นเขามาก ก็ขับง่ายนะครับ จากเชียงใหม่ไปถึงแม่เสลียงประมาณ 3 ชั่วโมงนะครับ ออกจากเชียงใหม่บ่าย 2 โมงก็ไปถึง 5 โมงเย็นนะครับ แล้วก็พัก แล้วก็สอน สอนแล้วก็วันศุกร์ก็ต่อไปที่แม่ฮ่องสอนไปอีก 100 กว่ากิโล ก็ทางไม่ชันนะครับ ขับได้สบายๆ ประมาณ 2 ชั่วโมงครึ่งก็ถึงแม่ฮ่องสอน ถ้าใครจะขับรถไปเที่ยว แนะนำว่าไปทางแม่เสลียงดีกว่านะครับ ขับรถง่าย แล้วก็มีที่เที่ยวที่แม่เสลียงก็สี่จอมนะครับ เจดีย์ จอมแจ้ง จอมกลาง จอมกิตติ จอมมอน ก็ตกลงก็ได้ไปทั้งสี่จอมนะครับ แต่ขากลับนี่กลับมาทางปาย ช่วงปายเนี่ยนะครับ มันจะคดเคี้ยว คดเคี้ยว คดเคี้ยว คดเคี้ยวนะครับ ออกมาบ่าย 3 โมงเย็น มาถึงประมาณ ถึงแม่แตง 6 โมงครึ่งมั้ง ฝนตก โอ้โห ฝนตกใหญ่ ก่อนถึงช่วงปายเนี่ย ออกมาแม่แตง แม่แตงก็ตกหนักขนาดแม่ริมนะครับ พอขากลับไปทางสันกำแพงไปบ้านผมเงียบ ไม่มีฝนเลย เงียบ ขณะนี้ท่านกำลังรับฟังรายการทนายความพบประชาชนนะครับ ทางวิทยุวัดฝายหิน FM 104.5 ทุกวันเสาร์นะครับ 10 ถึง 11 นาฬิกา ทุกวันเสาร์นะครับ ผมทนายสุรชัย ชินวัฒน์นะครับ ก็เมื่อกี้เกริ่นว่าเสาร์ที่แล้วก็เป็นเทปนะครับ ก็ดีนะครับ ทางสถานีต้องบันทึกเทปไว้ เพราะว่าเป็นระเบียบของ กสทช. เกิดในการพูดการออกรายการสดเนี่ยนะครับ มันมีอาจจะพูดเกินเลยไปที่เกี่ยวกับพระมหากษัตริย์ เกี่ยวกับกฎหมายบ้านเมือง เกี่ยวกับการปกครองนะครับ หรืออาจจะเป็นกฎหมายแพ่ง กลายเป็นหมิ่นประมาทอะไรไป หรือว่าไปกระทบกระเทือนเกี่ยวกับการปกครองนะครับ เกี่ยวกับรัฐธรรมนูญนะครับ หรือใช้ถ้อยคำไม่สุภาพ หรือเกิดไปพูดเกี่ยวกับพระราชวงศ์อย่างเงี้ยนะครับ แล้วกลายเป็นไปลบหลู่นะครับ ทำให้แตกแยกอะไรเงี้ย ก็ผิดกฎหมายนะครับ ก็ต้องระมัดระวังนะครับ ในการออกรายการสดนะครับ มันแก้ไขอะไรไม่ได้ พูดออกไปแล้ว มันผิดพลาด มันจะถูกดำเนินคดีด้วยนะครับ เพราะว่าแล้วก็ในสถานีหรือผู้พูดนะ ต้องรับผิดชอบ ปรับอย่างต่ำ 50,000 บาท มีโทษจำคุกอีกนะครับ ก็วันนี้ขอเพิ่งผ่านวันนี้วันที่ 30 กันยายน ก็เป็นวันสุดท้ายนะครับ ก็เป็นวันสุดท้ายของงาน จะเป็นราชการส่วนท้องถิ่น ราชการส่วนกลาง หรือเป็นพนักงานรัฐวิสาหกิจก็ตาม เกษียณนะครับ เดือนกันยาวันที่ 30 พอหลังจากวันที่ 1 ก็ บางทีก็ลงว่าถอดหัวโขนละ ก็หมดหน้าที่เกี่ยวกับทางราชการละ ก็เป็น สว. ผู้สูงอายุ ต้องวางให้ได้นะครับ ก็ต้องเตรียมตัวก่อนว่ามันทำงานมา 20 กว่าปี 30 ปี บางคนเกือบจะ 40 ปี ทำงานราชการนะครับ หรือทำงานรัฐวิสาหกิจ อะไรก็แล้วแต่ เคยออกบ้านทุกวัน จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ออกบ้านไปทำงาน เสาร์อาทิตย์ก็เป็นวันอิสระพักผ่อน แต่เดี๋ยวนี้จะว่างตลอด บางคนยังต้องออกไป เคยนะครับ กว่าจะปรับตัวได้ ยังอาจจะต้องไปที่ทำงาน ไปเห็นที่ทำงานมั่ง ไปคุยกับเพื่อนฝูงมั่ง บางท่านนะครับ แต่ผมก็เตรียมตัวก่อนที่จะเกษียณ ผมเกษียณ 51 ก็เกษียณมา 9 ปีแล้วนะครับ เข้าปีที่ 10 แล้ว พอเกษียณก็หางานอดิเรกก็แล้วกันนะครับ ไปๆ มาๆ เลย เนี่ย มาออกวิทยุก็เป็นส่วนหนึ่งที่มาช่วยสังคม ไปอยู่กับสถาบันพลังจิตอานุภาพก็มีงานนะครับ ไปให้กำลังใจคน จะเป็นคนที่ไม่ได้อยู่ในต้องขังก็ได้ รวมทั้งนักศึกษา ร.ด. ด้วยนะครับ สถาบันพลังจิตอานุภาพก็ไป แล้วผมก็ไปนะครับ เพราะว่ากำลังใจจริงๆ ก็สตินะครับ คนที่มีสติก็คือกำลังใจดีนะครับ วันนี้วันผ่านมา 2 วันนะครับ 28 ที่ผ่านมาเป็นวันครบรอบ 100 ปีธงชาติไทย มันมีกฎหมายนะครับ เดี๋ยวนี้ปัจจุบันก็เป็น พ.ร.บ. ธงนะครับ พ.ศ. 2522 ไม่ใช่ธงก็ต้องมีบอกสัดส่วนอะไร อย่างธงชาติไทยนี่ก็เป็น 2 ใน 3 ก็คือยาว 3 แล้วก็เป็นทางแคบนี่ 2 แล้วมี 5 แถบนะครับ แดงขาวน้ำเงิน แล้วแถบที่น้ำเงินเนี่ยเท่ากับเป็น 2 แถบ น้ำเงินขาวแดง เดิมสมัยรัชกาลที่ 4 มีช้างเผือก อยู่ที่กลางธงชาติ แต่บางทีมันเวลาเชิญธงเนี่ยขึ้นเสาหรือไปชักธงอะ ติดธงอะ บางทีมันกลับหัวกลับหางนะครับ ด้วยความตกใจไม่ระมัดระวังอะไรก็แล้วแต่นะครับ พอมาถึงรัชกาลที่ 6 นี่ ท่านมีพระปรีชาญาณมากนะครับ ท่านก็เอาช้างออกนะครับ เป็นธงชาติ และธงชาติที่ออกแบบตั้งแต่รัชกาลที่ 4 มาเนี่ย ที่เป็น 5 แถบเนี่ย คือจะติดกลับยังไงมันก็จะเป็นแดงขาวน้ำเงินขาวแดง บางประเทศจะมี 3 แถบนะครับ แดงขาวน้ำเงิน คล้ายๆ น่าจะธงฝรั่งเศส แดงขาวน้ำเงินเนี่ย พอไปติด จะเชิญธงอะนะครับ ขึ้นยอดเสาอะ บางทีติดผิด เอ๊ะ แดงอยู่บนหรือน้ำเงินอยู่บนนะครับ แต่ถ้าธงชาติไทยนี่นะครับ จะติดยังไงมันก็ไม่มีทางผิด เพราะมันเป็นแดงขาวน้ำเงิน น้ำเงินขาวแดง ปิ้นยังไงก็ไม่ผิดนะครับ นี่พระปรีชาญาณนะครับ แล้วเกี่ยวกับธงชาตินี่ ไม่ใช่เอามาเผาได้นะ เอามาย่ำยี ไม่ได้เคารพนับถือ ทำอะไรเนี่ย รวมทั้งธงชาติต่างประเทศด้วยนะ ไปเผาธง ไปเหยียบธงเนี่ย มีโทษนะครับ โทษจำคุกนะครับ ในพระราชบัญญัติเนี่ย เพราะว่าถือว่าไม่เคารพ เหมือนพุทธรูปเหมือนกันก็มีกฎหมายนะครับ อย่างบ้านเราเนี่ยเมื่อเร็วๆ นี่ก็เอาพุทธรูปไปตั้งบนกำแพง ไปตั้งที่ไม่เหมาะสมนะครับ ก็มีความผิด เพราะมันเป็นสิ่งที่เคารพ ธงชาติก็เป็นสิ่งที่เคารพนะครับ ไม่ใช่เอามาฉีกมาเผานะครับ ได้นะครับ ระวังผิดกฎหมาย ก็อันนี้ก็คุยกันเรื่องธงชาตินะครับ เป็นความรู้ไว้ เดี๋ยวเอาธงชาติมาใช้ในที่ไม่เหมาะสมเนี่ยนะครับ เรามีคนเห็นไม่เหมาะสมก็คืออย่างสมัยก่อนก็ไปเผานะครับ ในต่างประเทศก็มีเผาธงประท้วง ประเทศไทยก็น่าจะเคยมีเนี่ย ก็ต้องโดนดำเนินคดีอะ